chapter 12. Καὶ σημεῖον μέγα ὤφθη ἐν τῷ οὐρανῷ, γύνη περιβεβλέμενη τὸν ἥλιον, καὶ ἡ σελήνη ὑποκατὰ τῶν ποδῶν αὐτῆς, καὶ ἐπὶ ταῖς κεφαλαῖς αὐτῆς στέφανος ἀστερῶν 12. Καὶ ἐν γάστρι ἐκοῦσα ἐκράζειν ὀδυνοῦσα καὶ βασανιζόμενη τεκεῖν. Καὶ ὤφθη ἄλλο σημεῖον ἐν τῷ οὐρανῷ, καὶ ἰδοὺ δρακὼν πόρος μέγας, ἑκὼν κεφάλας ἑπτὰ καὶ κέρατα 10, καὶ ἐπὶ τὰς κεφάλας αὐτοῦ ἑπτὰ διαδήματα. Καὶ ἡ οὐρα αὐτοῦ σουρεῖ τὸ τρίτον τῶν ἀστερῶν τοῦ οὐρανοῦ καὶ ἐβάλλεν αὐτοὺς εἰς τὴν γῆν. Καὶ ὁ δρακὼν ἑστήκεν ἐνώπιον τῆς γυναῖκος τῆς μελλούσης τεκεῖν, ἵνα ὅταν τεκῇ τὸ τέκνον αὐτῆς καταφαγῇ. Καὶ ἐτεκεν βίον ἀρένα, ὡς μελεῖ ποιμαινεῖν πάντα τὰ ἔθνη ἐν ῥαβδῷ σιδῆρά, καὶ ἠρπάσθη τὸ τέκνον αὐτῆς πρὸς τὸν Θεὸν καὶ πρὸς τὸν θρόνον αὐτοῦ. Καὶ ἡ γύνη ἐφύγεν εἰς τὴν ἐρήμον, ὅπου ἐκῇ ἐκῇ τόπον ἑτοιμασμένον ὑπὸ τοῦ Θεοῦ, ἵνα ἐκῇ ἐκτρεφώσιν αὐτὴν ἡμέρας 1260. Καὶ ἐγένετο πόλεμος ἐν τῷ οὐρανῷ. Ὁ Μικαὴλ καὶ οἱ ἄγγελοι αὐτοῦ πολέμησαι μετὰ τοῦ δρακόντος, καὶ ὁ δρακὼν ἐπολέμησεν καὶ οἱ ἄγγελοι αὐτοῦ. Καὶ οὐκ ἰσκοῦσιν οὐδὲ τόπος εὑρέθη αὐτῷ ἔτι ἐν τῷ οὐρανῷ. Καὶ ἐβλήθη ὁ δρακὼν ὁ μέγας, ὁ ὄφις, ὁ ἀρχαῖος, ὁ καλούμενος διάβολος καὶ Σατανᾶς, ὁ πλανῶν τὴν οἰκουμενὴν ὅλην, ἐβλήθη εἰς τὴν γῆν, καὶ οἱ ἄγγελοι αὐτοῦ μετ᾽ αὐτοῦ ἐβληθείσαν. Καὶ ἐκούσα φωνὴν μέγαλην ἐν τῷ οὐρανῷ λέγουσαν· ἄρτι ἐγένετο ἡ σωτηρία καὶ ἡ δύναμις καὶ ἡ βασιλεία τοῦ Θεοῦ ἡμῶν, καὶ ἡ ἐξουσία τοῦ Χριστοῦ αὐτοῦ, ὅτι ἐβλήθη ὁ κατηγόρος τῶν ἀδελφῶν ἡμῶν, ὁ κατηγορῶν αὐτῶν ἐνώπιον τοῦ Θεοῦ ἡμῶν ἡμέρας καὶ νύκτος. Καὶ αὐτοὶ ἐνίκησαν αὐτὸν διὰ τὸ αἷμα τοῦ ἀρνιοῦ καὶ διὰ τὸν λόγον τῆς μαρτυρίας αὐτῶν, καὶ οὐκ ἐγαπήσαν τὴν ψυχὴν αὐτῶν ἀκρὶ θανάτου. Διὰ τοῦτο εὐφρανέσθε, ܘὶ οὐρανοὶ καὶ οἱ ἐν αὐτοῖς σκηνοῦντες. Οὐαί τε γῇ καὶ τῇ θαλάσσῃ, ὅτι κατεβῇ ὁ διάβολος πρὸς ὑμᾶς ἔχων θυμὸν μέγαν, εἰδὼς ὅτι ὀλίγον καῖρον ἔχει. Καὶ ὅτε εἶδεν ὁ δρακὼν ὅτι ἐβλήθη εἰς τὴν γῆν, ἐδίωξεν τὴν γυναῖκα ἥ τις ἐτεκεν τὸν ἀρένα. Καὶ ἐδόθησαν τῇ γυναῖκι δύο πτερύγες τοῦ ἀέτου τοῦ μεγάλου, ἵνα πετῆται εἰς τὴν ἐρήμον εἰς τὸν τόπον αὐτῆς, ὅπως τρέφεται ἐκῇ καῖρον καὶ καίρους καὶ ἥμισυ καίρου, ἀπὸ προσώπου τοῦ ὠφέους. Καὶ ἐβάλεν ὁ ὄφις ἐκ τοῦ στόματος αὐτοῦ ὀπίσω τῆς γυναῖκος ὕδωρ, ὡς ποταμόν, ἵνα αὐτὴν ποταμοφορήτων ποιήσῃ, καὶ ἐβοήθησεν ἡ γῆ τῇ γυναῖκι, καὶ ἐνοιξεν ἡ γῆ τὸ στόμα αὐτῆς, καὶ κατεπιὲ τὸν ποταμὸν ὃν ἐβάλεν ὁ δρακὼν ἐκ τοῦ στόματος αὐτοῦ. Καὶ ὠργίσθη ὁ δρακὼν ἐπὶ τῇ γυναῖκι, καὶ ἀπῆλθεν ποιήσαι πόλεμον μετὰ τῶν λοιπῶν τοῦ σπέρματος αὐτῆς, τῶν τηρουτών τας ἐντολὰς τοῦ Θεοῦ καὶ ἔχοντων τὴν μαρτυρίαν Ἰησοῦ.